যারা বলছেন বাংলায় এবারে সরকার পাল্টানো দরকার এবং বাংলায় সরকার পাল্টালে চাকরি হবে, শিক্ষা হবে, ডবল ডবল সব কিছু হবে, তাদেরকে একবার বলবো চোখের কালো চশমাটা খুলে উত্তরপ্রদেশ এবং গুজরাটের সুরাটের এই ভিডিওটা দেখুন, কিভাবে সাধারণ কৃষি ও সাধারণ শ্রমিকদের উপরে অত্যাচার করছে। গ্যাসের ক্রাইসিস থেকে শুরু করে সমস্ত ক্রাইসিস, জব পাচ্ছে না, তারা বাইরে চলে যাচ্ছে, সাধারণ মানুষ তাদের নিজেদের রাজ্য ছেড়ে চলে যাচ্ছে। বাংলায় যদি বিজেপি সরকার আসে, বাংলার অবস্থা ঠিক এই উত্তরপ্রদেশ আর গুজরাটের মতন হবে। উত্তরপ্রদেশ আর গুজরাটের নেতারা পশ্চিমবাংলায় এসে বড় বড় ডায়লগবাজি করে, কিন্তু তাদের নিজেদের দেশ আগুন জ্বলছে, পুড়ছে, সাধারণ মানুষের কান্নায় ফেটে পড়ছে। ভিডিওটা দেখুন ফুল। सबके आंसू सूख चुके हैं। अब हम लोग कैसे मकान बनाएं? छोटे छोटे बच्चे सब बड़े हो रहे हैं। सोने पे आ गए हम लोग, जीरो पे हमारे छोटे छोटे बच्चे हैं। अब हम लोग नए से शुरू करेंगे तो कहाँ जाएंगे? एक ही रात में घर से बेघर कर दे, छोटे छोटे बच्चे लेके कहाँ जाएंगे? बताइए हम लोग कैसे गृहस्थी शुरू करेंगे? कोई भी हमारी बात सुनने को तैयार नहीं है। आज हमारे पूरे घर को तहस नहस कर दिया, हमारा पूरा परिवार सड़क पे आ गया है। बीजेपी अंधभक्त की यही सजा होनी चाहिए। जो हम थे, जो बीजेपी के अंधभक्त होते हैं, उनकी यही सजा होनी चाहिए जो आज हमारे साथ हुआ। इससे आंखें खुलेंगी हमारी और हमारे अंदर से अंधभक्ति निकलेगी। सब कुछ चला गया, देख लो सब ये आप ही के सब बर्तन है। सब चले गए, कुछ नहीं बचा है भैया, खाने तक कुछ नहीं है।